found. I can be the boy, you can be the girl. Like the story goes, it's just us against the world. With a love that's strong, I'll sing it in a song. Spend the rest of our lives as husband and wife. Life can make you love, love can make you found. I can be the boy, you can be the girl. Like the story goes, it's just us against the world. With a love that's strong, I'll sing it in a song. Spend the rest of our lives as husband and wife. Whoa. Life can make you lost, love can make you found. I can be the boy, you can be the girl. Like the story goes, it's just us against the world. With a love that's strong, I'll sing it in a song. Spend the rest of our lives as husband and wife. Whoa. 네, 강인가요? 아, 진짜요? 4번호가 여기 가운데. 4번호 와서
해드릴게요. 30분 딱 하나, 60분 딱 하나, 진짜 50분, 이 폭이 얼마나 돼요? 폭이요? 네. 2m. 이거 일반 주차장 돼가지고 왔다 갔다 하는 사이트에도 들어가고 일반 주차장 사이트에도 딱 들어가는 사이즈죠. 이게 도로 그 자동차 관리법에 주차장 제한이 있기 때문에 그 안에 주차해서 여백 공간이 남지 않으면 허가가 안 나요. 제작자가. 이래 해갖고 엄청 느리네. 실제로 이건 전시품이니까 저희가 쇼파 형태로 해놨지 캠핑장에서는 이 쇼파는 낯이 필요하지 않아요. 캠핑하기에는 그냥 평상으로 기본형 평상용으로 하는 게 훨씬 낫죠. 예, 그래서 저희가 그냥 편백나무를 평상을 짜드리고 위에 라테스 매트를 깔아드리거든요. 겨울에는 무시동이 또 기본 장착되고요. 전실 공간이 있으니까 무시동이 5kg짜리면 어느 정도 난방이 됩니다. 그리고 요거를 새로 출시될 때 기존의 텐트레이더 다 냉난방이 취약해서 안에 에어컨을 좀 들지거나 히터를 좀 불다고 이게 이제 25만 원인데 공간을 기반으로 하게 됩니다. 여기 너무 좋은데? 이거는 트레일러. 아까 에리어 들어가게 트레일러 비슷한 거 있어요. 자동 무고도 따라 다 달아야 되죠. 전동 무고요? 전동 무고. 무고는 지금 이거 같은 경우는 달려있는데 옵션이에요. 무고가 지금 저희 박람회장에서 장착을 하면 150만원. 박람회가 끝나고 나면 무고가 210만원. 잘 나왔어. 고맙습니다.
사람 있는 거 저기. 저번에 다 봤잖아. 나 저기. 네. 여기 절대 없지. 여기랑 저기 절대. 아, 여기 올라가 볼래? 올라가자. 여기 좋네. 여기 왜 인형 없잖아. 어? 이때만 찍을래요. 이거 줘봐요. 언니 이 머리 조심. 아니 저기서 찍어봐요. 저기서. 아 저기 봐봐. 아니 그때 아까 더 들어가봤지 않나? 아니 우리 있던 데 아닌가? 우리랑 했던 데는 비슷한 것 같아. 맞아. 이거 가짜야. 말랑말랑해 이거. 여기 안에 뭐 들어있대요. 눈으로 막 눈으로 봐. 눈으로 가지고.
뭐가 이래 복잡하. 뭐 이래 복잡하. 만지지는 마. 어? 아, 그렇다고? 간단하게 생긴. 너무 간단. 아, 이게 열려있구나. 삼면 확장 모드 지금 자동. 아까 김준이 엄마 말이야. 그냥 이거는 그냥 일반 트레일러 자격증 없이도 그냥 소형 트레일러면 이제 예, 무게가 750이 넘어가면 아, 넘어가요? 필요한데, 네. 얘는 이제 전부 자동으로 돼 있어서 모터랑 이제 브라켓이 많이 들어가가지고 우와, 다 양말이다. 넣으면 공차가 한 1,400까지. 아빠 양말이 엄청 커. 이게 다 복합적으로 막 관리가 다 낮추면 다 좁은데 이제 다 피면 그렇죠. 주차장 산막이 안에 들어가고 지하 주차장. 이거는 1년에 자동차세 얼마네? 15,000원? 아, 이제 얘는 좀 더 나와. 우리가 이제 이런 트레일러는 등록하는 그 소형 화물차로 등록이 돼서 화물값을 내는 거고, 강압할차는 그 정도를 내는 건데, 얘 같은 경우는 이제 제가 알기로는 20만 원. 아빠 언니 너무 많이 돼. 미안해. 자, 가보자. 아유. 진짜 실수. 진짜 실수야. 뭐? 가족이니까. 아빠는 너랑 아빠는 내가 있냐? 진정 까만색깔 마스크에 안경을 쓰고 맨날 마스크를 다르게 쓰고 다닙니다. 마스크.
너야. 너야. 원투. 이거? 원투. 자질이 뭐예요? 자질이 뭐예요? 응? 진짜 자질 자질이 아니고 뭐야? 다스릴 말. 진짜 아빠 폰으로 찍어달라는 거예요. 다 먹고 있네. 어? 그때 없어졌다고? 어떻게 했어? 우리 아빠들 어디 앉아있었어? 또 앉아주잖아. 스웨이트 버렸나? 버렸나 뭐가? 조용하세요. 저기 있잖아. 그니까. 여 안에 넣어놔.
저기 봐봐. 내가 먼저 할 거야. 땡겨. 아, 안 돼. 뭐야, 얘 잠깐만. 백조. 그냥 백조. 뭐야, 안 돼. 진짜 제발 이것만. 40조. 잠깐. 오예. 아, 20조. 20점 나오는 거라면 20점이야? 한 개 남았어. 아, 40조. 오, 드디어. 와. 저기 봐. 여기 저 작은 구멍. 작은 구멍. 짧은 작은 구멍에다가 넣고. 그래. 예. 실을 구운데 실 집어 넣고. 돌려. 예. 안 들어가지. 뭐가 안 들어? 살짝만 들어가도 돼. 살짝. 그래, 돌려. 그래서 3분의 2 정도만 감고. 아니, 안 들어가. 완전히 안 집어넣어도 돼. 한번 돌려봐. 자, 돌려봐. 안 들어요. 됐어, 됐어. 그만. 반대로. 무슨 잡고 얘를 잡고 잡아당겨. 누가 세원이 거야? 내 거. 와, 이거 안 된다. 돌려봐, 그냥. 거서 돌려, 이제. 돌려, 니가. 들어갔으니까 돌려. 안 뽑아도 돼. 돌려, 그냥. 돌려? 돌려. 돌려라고. 가만. 아. 그래. 그 다음에. 땡겨. 오는 건가. 잡고 땡겨. 이거를? 반대로 놓고. 응. 잡고 땡겨. 아 여기 이렇게 봐봐 이렇게 땡겨. 있지, 아빠 아빠 봐봐 똑같은 거예요?
왜 손을 그만 뻗어? 반칙이야, 그렇게 하면. 팔십. 오. 그 다음. 뭐야? 예. 뭐야? 백 점 세연이 60, 40, 20, 120점. 언니야 100점. 세연이, 뭔데 세원이? 세연이 뭐기노? 다시 전설이 고수인데? 어허. 세연이가 다 죽여버려야지. 오기. 내가 이겼죠? 아, 나 이 색으로 할게. 이제 세원이랑 아빠랑 해봐요. 잡아. 네. 이거 잡아. 아, 네. 이거. 조절해야 돼. 살살해야 돼. 살살하면 돼. 아, 그거죠. 우와. 뭐야? 이세요? 아빠 이겼다. 아, 근데 이런 게 있어. 아니야. 태경 알지? 아, 동그라미. 봐봐. 세모. 자, 동그라미. 네 개. 먹는다. 일단 5개. 몇 개야? 4개. 5개. 배터리 갖고 치고 5개. 먹는다. 아, 3개야? 5개. 한개 빼고. 꽝꽝꽝꽝꽝꽝꽝꽝꽝. 30점. 아빠 다 하고 나서. 예. 마지막 한 번. 2개 남았잖아. 봐봐, 이게. 잘 굴려야지. 자, 세연이 해. 요래가. 굴려. 우와. 오. 우와. 오. 아, 들어갔잖아. 들어갔다 나오면 꽝이야. 우와. 잠깐만. 힘 조절을 잘해야지. 아, 잡았다. 다시 해. 아니, 다시 해. 응, 해. 아니. 근데 100점 들어갔다 나왔는데.
그래. 아빠 내가 이겼어. 그럼 나야지. 오늘 봐봐 나 살아있어 아직도. 오늘 1점 나야지. 오. 세연이 엄청 많이 싸웠네. 조심해, 쓰러질라 그런다. 오. 세연이만 응원하는 남편. 오. 세연이는 이거 어떻게. 사진 좀 쓸게요. 잡아줘야지. 날뛰고 있어. 미안해. 어머니 나왔어요. 중심을 잘 잡아야 돼. 중심. 쓰러지려 해, 나 진짜. 오. 우와, 나 아직도 이렇게 하고 있어. 오, 너무 일로. 오. 잡으면 안 돼, 잡으면 안 돼, 잡으면 안 돼. 아니야. 그래도 쓰러지면 쓰러지는 거잖아. 나도 알아. 뒤에 보면 마음이 급하네. 아니, 안 잡아주면 이거. 오, 그 뒤로 넘어가자, 뒤로. 그래. 무서워. 똑같아, 맞은 거야. 아, 언니는 두 번이나 쓰러뜨렸어. 진짜. 안 잡고 언니가 나야지. 나 한 번도 안 쓰러뜨려. 갖고 하면 반칙인데. 괜찮아요. 세원이도 잡고 하면 돼요.